งานนี้อุ๋งอิ๋งมีเซอร์ไพรส์แน่นอน งานใดนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพงสู่ผู้สู่คนเด้อครับเด้อ โดนเหิงแล้วครับ บ่ได้มาพ้อกันในรถ เอารถไปจอดไว้บ้าน เนื่องจากน้ำมันแพง ขี่มอเตอร์ไซค์มาแทนพี่น้อง หลายมื้อหลายเว็น สบโอกาส กลับมาพบมาพ้อในรถคือเก่าคือเดิม แต่กะสิสวยแหน่จักหน่อยเนาะครับเนาะ สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง ที่เข้ามาติดตามช่องไทยซีเกตชาแนลสู่ผู้สู่คนเด้อครับเด้อ ขอบคุณขอบอกขอบใจ ที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยง ที่ได้เข้ามาแสดงความคิดเห็นต่างๆ ถือว่าได้อ่าน ถือว่าได้คอมเมนต์ มาให้ความร่วมมือ มาให้กำลังใจซึ่งกันและกัน หันมาเว้าครับ ฮอดจอดถึงเรื่องราวของหล่าน้อยอุ๋งอิ๋งค่ำคืนที่ผ่านมา แสดงที่บ้านโปโล อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ด หล่าน้อยอุ๋งอิ๋งมีความเคลื่อนไหวเมื่อบ่กี่ชั่วโมงที่ผ่านมาแบบนี้ครับ ส่งงานจ้า ส่งงานค่ะ ขอบพระคุณพ่อๆ แม่ๆ FC ทางร้อยเอ็ดทุกคนเด้อจ้า ที่มาให้กำลังใจหนู และทีมงานสาวน้อยในมื้อนี้ ขอบพระคุณที่เอ็นดูหนู และทีมงานสาวน้อยในมื้อนี้ หนูมีความสุขอีหลีจ้า หนูขอให้พ่อๆ แม่ๆ ร่างกายแข็งแรงเด้อจ้า สุขสันต์วันสงกรานต์เด้อพ่อๆ แม่ๆ ของหนูทุกคน ขอบพระคุณพ่อโจ แม่นุช ย่าสุภาพ และทีมงานสาวน้อยเพชรบ้านแพงทุกคนที่ฮักแพงหนูเด้อจ้า ขอบพระคุณคุณพ่อคุณแม่ ขอบพระคุณพ่อๆ แม่ๆ พลังเงียบ และพ่อๆ แม่ๆ ในบ้านฮักของหนูทุกคนเด้อจ้า ที่อยู่เคียงข้างคอยสนับสนุนหนูอยู่ตลอด บ่ว่าหนูสิเฮ็ดหยัง พ่อๆ แม่ๆ กะคอยซัพพอร์ตหนูตลอด หนูฮักพ่อๆ แม่ๆ เด้อจ้า นี่แหละครับ คำนี้เฮ็ดให้พี่น้องมิตรหมอแคนแฟนหมอลำพ่อๆ แม่ๆ อ่อนยวบ คำว่าฮักพ่อๆ แม่ๆ เด้อจ้า นี่ล่ะ เป็นคำที่อ่อนหวาน เป็นคำที่อ่อนอ้อนไปในโต มื้อคืนครับ ได้รับมาลัยสนับสนุนจากพ่อๆ แม่ๆ เนาะ อย่างพวงนี้ครับพี่น้อง แม่จิราพร เป็นพวงแบบนี้เนาะ พี่น้องก็อาจสิจำได้เป็นปึกๆ ที่เพิ่นเคยให้อยู่เป็นประจำๆ แล้วก็พลังเงียบอิสราเอล ตัวหนังสือก็สิกลับกันนะครับ ตัวนี้ก็พ่อวรายุทธ และอีกหลายผู้หลายคนครับ ที่ได้นำมาลัยมาฝากมาต้อน นำมาเป็นขวัญกำลังใจให้กับหล่าน้อยอุ๋งอิ๋ง ถือว่าหนึ่งเดียวในโลก สำหรับหล่าน้อยอุ๋งอิ๋ง หันมาเว้าครับ เรื่องราวสิ่งที่มันสิเกิดขึ้นในเร็วๆ วันนี้ นั่นคือเรื่องราวหยังครับ คอนเสิร์ตหนึ่งแผ่นดินหนึ่งหัวใจเพื่อทหารไทย ผู้ใดได้ติดตามทางเพจสาวน้อยเพชรบ้านแพง ข่าวสารเรื่องราวนี้ประกาศมาหลายเดือนแล้ว เป็นข่าวสารเรื่องราวเกี่ยวกับคอนเสิร์ตเพื่อแผ่นดิน ทีมงานสาวน้อยเพชรบ้านแพง จัดร่วมกับหยังครับ ร่วมกับทหารเนาะ ร่วมกับทางแม่ทัพเพิ่น ทางผู้หลักผู้ใหญ่เพิ่น ได้ซ่อยกันสนับสนุน อยากสิให้ทหาร อยากสิให้พี่น้องมีความสุข เลยจัดคอนเสิร์ตหนึ่งแผ่นดินหนึ่งหัวใจเพื่อทหารไทย 20 เมษานี่ครับ พี่น้อง เป็นงานแรก ครั้งแรก สาวน้อยเพชรบ้านแพง แฟนเพจได้ออกมาประกาศแบบนี้ครับ อย่าลืมอย่าพลาด คอนเสิร์ตสาวน้อยเพชรบ้านแพง หนึ่งแผ่นดินหนึ่งหัวใจเพื่อทหารไทย เพื่อสร้างขวัญและกำลังใจแก่กำลังพลผู้เสียสละ งานนี้ชมฟรี และจะจัดขึ้น 4 ครั้ง ครั้งที่ 1 20 เมษา 69 สนามกีฬาเทศบาลตำบลตลาดนิคมปราสาท ตำบลปราสาท อำเภอบ้านกรวด จังหวัดบุรีรัมย์ นี่คืองานแรกอยู่ทางกำจังหวัดบุรีรัมย์ครับ อำเภอบ้านกรวด ครั้งที่ 2 25 เมษา วัดบ้านคอก ตำบลไพบึง อำเภอไพบึง จังหวัดศรีสะเกษ เลื่อนมาจากวันที่ 24 ธันวา เลื่อนจากงานนั้นมาโฮมเป็นมาตุ้มงานนี่ครับ เพราะช่วงนั้นเป็นช่วงที่กำลังชายแดนกำลังบ่สงบว่าซั่นเถาะ ก็เลยได้เลื่อนเนาะ ได้เลื่อนกัน ครั้งที่ 3 วันที่ 13 พฤษภาคม 69 อบต. เสาธงชัย ตำบลเสาธงชัย อำเภอกันทรลักษณ์ จังหวัดศรีสะเกษ และครั้งที่ 4 วันที่ 18 พฤษภาคม 69 ที่ว่าการอำเภอน้ำยืน ตำบลน้ำยืน อำเภอน้ำยืน จังหวัดอุบลราชธานี ใกล้หม่องใดไปให้กำลังใจหม่องหั้นครับ งานนี้ชมฟรี เชื่อได้เลยว่าพี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคน ตั้งตารอคอย อยากสิเบิ่ง อยากสิชมคอนเสิร์ตสาวน้อยเพชรบ้านแพง ที่สร้างขวัญและกำลังใจให้กับเหล่ากำลังพล ทหารหาญที่สู้รบปรบมืออยู่กับอริราชศัตรูก็ว่าได้ ถือโอกาสสร้างขวัญและกำลังใจให้กับเหล่าทหาร งานนี้ผมเชื่อได้เลยว่าหล้าน้อยอุ๋งอิ๋งมีเซอร์ไพรส์แน่นอน หลังจากที่เคยเว้าไว้ตั้งแต่พุ้นล่ะครับ ตั้งแต่เหตุการณ์บ่ทันสงบ หล้าน้อยอุ๋งอิ๋งได้มีโอกาสไปมอบเครื่องอุปโภคบริโภคให้กับเหล่าพี่ๆทหารเนาะ บ่ว่าจะเป็นเสื้อผ้าหน้าแพร ของใช้ของสอย ของกินของอยาก แล้วก็นำสติกเกอร์ไปติดรถ พร้อมกับเว้า ลั่นวาจาออกมา ถ้าหล้าน้อยอุ๋งอิ๋ง ลุงหล้าน้อยอุ๋งอิ๋งว่างแล้วเด้อ สิได้พ้อกัน สิได้มาเล่นไอ้คอนเสิร์ตให้เบิ่ง นั่นคือคำเว้าคำจา จับเนื้อในใจความสั้นๆ นำมาเว้ามาฝากมาต้อน เอา สำหรับคลิปนี้ขอบคุณพี่น้องป้องปาย มื้อแลงอย่าลืมอย่าพลาดไปเบิ่งหล้าน้อยอุ๋งอิ๋งที่อำเภอเมืองจังหวัดบุรีรัมย์ พ้อกันคลิปหน้า สบายดีครับผม